날씨 벌써 더워지는데 설마 에어컨 전기세 무서워서 이러고 버티는 건 아니지? 방은 너무 덥고 에어컨은 겁날 때 이거 써봐. 그냥 찬물만 채워주면 되는데 일반 선풍기랑은 비교도 안 되게 시원한 에어컨 끝바람이 나와. 사이즈도 콤팩트해서 책상이나 침대 머리맡에 딱 두고 쐬면 혼자 있을 때 진짜 에어컨 켤 필요가 없어. 전기세 걱정 없이 밤새 열대야 피하기 딱 좋은 자취생. 여름 필수템으로 완전 추천해.